কিনা কত নিছে 14 লাখ ভাই কত নিছে 180 ভাই কত নিছে 1,65,000 কত ভাই কত নিছে 69 ভাই কত নিছে 73 ভাই কত নিছে 67 ভাই এটা কত 155 ভাই কত নিছে গোটা 71 ভাই কত নিছে 86 ভাই এটা কত 116 ভাই কত নিছে ভাই কত নিছে 37 ভাই কত 143 ভাই কত নিছে 100 ভাই কত নিছে 132 কা কত নিছে 90 ভাই কত নিছে ভাই কত নিছে 95 কাকা কত নিছে 1,58,000 ভাই কত নিল 130 ভাই গরু কত নিছে ভাই কত নিছে 120 ভাই কত নিল কত নিছে 95 ভাই কত নিছে 120
ভাই কত নিছে? 1,20,000 ভাই কত নিছে? 61,000 61,000